무슨 노래가 나올까요? 음악 주세요. 노래 불러요. 서로 힘을 모아 파이팅해요. 안 되면 이렇대요. 노력하면은 쨍하고 해뜰라 돌아온단다. 그렇죠. 자, 우리 다 같이 한번 불러볼까요? 꿈을 안고 왔단다. 꿈을 안고 왔단다. 내가 왔단다. 슬픔도 내려온다. 모두 비켜. 안 되는 일 없는 네, 풍류대장에서 감사하게도 산상보다 귀한 남자, 홍삼처럼 귀한 남자라는 타이틀을 얻은 상귀남 임채연입니다. 안녕하세요. 제가 이렇게 멋진 무대에 이렇게 국악가수로서 이렇게 또 크로스오버를 하는 무대를 여러분들 앞에서 선보이게 됐는데요. 이 다음 무대는 더 멋진 우리 춘향이를 모셔서 더 멋진 무대를 들려드릴 텐데요. 여러분들 춘향과 몽룡의 이야기를 아시죠? 그런데 이번에 제가 변학도 이야기를 한번 들려보도록 하겠습니다. 뒤틀린 사랑 이야기입니다. 네, 이 뒤틀린 사랑 이야기인데요. 제가 가야금으로 어루고 달래고 이렇게 해보는데 춘향이가 넘어오는지 안 넘어오는지는 관객
크로스오버를 이렇게 도전을 하게 됐는데 너무 큰 무대에 이렇게 서게 돼서 정말 감회가 새롭고 너무 영광인데 조금 전에 했던 추임새 다 같이 한번 같이 해볼 수 있을까요? 네, 좋습니다. 저희 그대로 따라하시면 됩니다. 얼씨구 좋다 잘한다 그리고 저 보시면 딱 떠오르는 단어 있죠? 잘생겼다 그렇게 거짓말로라도 추임새 많이 넣어주시면 감사하겠습니다. 그러면요 제가 변학도인데 춘향이를 큰 박수로 모셔보도록 하겠습니다. 태근 김보아 큰 박수로 모셔보겠습니다. 그러면은 여러분들 이정현의 와 노래 아시죠? 그 와 노래를요 국악과 한번 엮어봤습니다. 한편의 뮤지컬이라고 보시면 되는데 제가 파격적으로 변학도로 변신해서 무대를 한번 부셔보도록 하겠습니다. 음악 주세요. 이곳에 춘향이가 절쓰고의 빈이라 소문이 자자하는 불러 그리는 거야. 부셔버릴 거야. 독한 남자를 하지마
넘어오지 않은 것 같은데요. 네. 멋진 무대를 완성시켜준 우리 춘향이에게 다시 한번 큰 박수 부탁드리겠습니다. 제가 이제 우리 춘향이를 어렵게 모셔서 그냥 보내기가 그래서 한 곡 더 하고 가려고 하는데 괜찮으시죠? 이 노래는 미완성인데 춘향이만 있으면 되는 게 아니라 한 번 더 필요합니다. 바로 여러분입니다. 음악 주세요. 이 음악은요, 재즈랑 우리 음악을 한번 섞어봤어요. 하지만 미완성입니다. 여러분들이 함께 찍어주시면 완성이 되는 그런 노래, 저를 그대로 따라하시면 됩니다. 하실 수 있으시죠? 아주 신나게 한번 놀아보도록 하겠습니다. 얼씨구! 어떻게 얼씨구! 자, 한번 가보는 것 같아요. 하나! 그지는 칭칭나래 그지는 칭칭나래 한 번 더! 그지는 칭칭나래 그지는 칭칭나래 천천하늘 잠들라고 우리네 가슴에 희망으로
시